장마가 시작되던 그 밤, 세상은 나를 버린 여자친구의 냉정함처럼 축축하고 차가웠다. 창밖으로 흘러내리는 빗물은 반지하 방의 곰팡내와 섞여 지독한 고독의 냄새를 풍겼고, 나는 그 냄새 속에서 나락으로 떨어지는 기분이었다. 삶의 가장 밑바닥, 한치의 빛도 들어오지 않는 이 공간에서 나는 숨을 쉬고 있었다. 그녀, 서연이 내 인생에서 사라진 지 정확히 3주째였다. 나는 그 흔한 시련의 아픔조차 제대로 겪을 여유가 없었다. 그녀가 친구 태준과 내 침대에서 뒹구는 모습을 목격한 순간 내 세상은 산산조각 났다. 내가 몇 년을 공들여 쌓아올린 신뢰와 사랑은 한순간에 잿더미가 되어버렸다. 서연은 도망치듯 사라졌고 태준은 마치 비웃기라도 하듯 싸늘한 눈빛을 보냈다. 나는 그날 이후로 직장조차 나가지 않았다. 세상과의 모든 연결을 끊고 오직 이 반지하 방이라는 나만의 감옥에 갇혔다. 내 방은 진정 고독을 위한 최적의 장소였다. 천장에서 물이 새는지 벽지는 울어있었고 창문 밖으로는 오가는 사람들의 발목밖에 보이지 않았다. 햇살은 간간히 침범하는 비루한 빗줄기에 불과했고 눅눅한 공기는 폐 깊숙이 스며들어 마치 내 영혼의 습기처럼 느껴졌다. 나는 이불 속에 웅크려 하루 종일 천장만 바라보거나 아무 의미 없는 스마트폰 화면을 응시했다. 먹고 싶다는 생각도 누군가와 이야기하고 싶다는 충동도 사라진 지 오래였다. 오직 무기력함과 배신감만이 나를 지배했다. 장마가 시작되면서 외부와의 단절은 더욱 심해졌다. 빗소리는 내 귀에 속삭이는 세상의 비웃음 같았다. 너는 실패했어. 너는 혼자야. 빗방울이 유리창을 두드리는 소리는 마치 나의 무너진 심장이 격렬하게 요동치는 소리 같기도 했다. 창문을 열면 꿉꿉한 바람과 함께 흙냄새, 그리고 이끼 낀 벽에서 올라오는 비린내가 코를 찔렀다. 나는 가끔 창문에 얼굴을 대고 밖을 내다봤다. 빗속을 우산을 쓰고 바삐 지나가는 사람들의 발걸음은 나에게는 마치 다른 차원의 생명체처럼 보였다. 그들에게는 목적지가 있었고 누군가가 기다리는 따뜻한 집이 있을 터였다. 나에게는 아무것도 없었다. 어느 깊은 밤 빗소리는 더욱 거세졌고 천둥소리가 멀리서부터 울려 퍼지기 시작했다. 나는 잠을 이루지 못하고 침대에 누워 멍하니 허공을 응시했다. 그때였다. 얇은 벽 너머 위층에서 희미한 흐느낌이 들려왔다. 처음에는 빗소리 때문인가 싶어 귀를 기울였다. 하지만 곧 명확해졌다. 그것은 울음소리였다. 낮고 길게 이어지는 감정을 억누르려는 듯한 흐느낌. 마치 숨죽여 우는 아이처럼 혹은 모든 것을 포기한 어른의 한숨처럼 들렸다. 2층에는 결혼한 지 얼마 안 된 젊은 부부가 살고 있었다. 이사 온 지 반년도 채 되지 않아 밝고 활기찬 기운을 뿜어내던 그들 부부의 모습은 내 상실감과 더욱 대비되었다. 나는 그녀의 흐느낌 속에서 나 자신을 보았다. 그녀가 무슨 이유로 우는지는 알 수 없었다. 남편과의 다툼일까? 아니면 나처럼 감당할 수 없는 상실감을 겪고 있는 걸까? 얇은 벽 하나를 사이에 두고 우리는 다른 공간에 있었지만 어쩌면 같은 종류의 고독과 슬픔을 공유하고 있는지도 모른다는 이상한 유대감이 스멀스멀 피어올랐다. 빗소리는 그 흐느낌을 감싸 안았고 나의 심장 박동도 덩달아 불규칙해지기 시작했다. 나는 그 밤 나의 반지하 감옥에서 2층의 젖은 비명과 함께 잠 못 이루고 새벽을 맞았다. 장마가 거세지던 새벽녘, 나의 반지하 방은 깊은 바닷속처럼 더욱 고요하고 어두워졌다. 빗소리는 마치 모든 소리를 빨아들이는 거대한 진공청소기 같았다. 그때였다. 갑작스러운 암전. 천장의 희미한 등불조차 깜빡이더니 이내 꺼져버렸다. 세상과의 연결이 완전히 끊긴 듯한 절망감과 함께 깊은 어둠이 나를 덮쳤다. 휴대전화 화면의 잔광만이 유일한 빛이었지만 그것마저도 배터리 부족을 알리고 있었다. 나는 초조하게 손전등을 찾았지만 며칠간 아무렇게나 널브러져 있던 방 안에서 손전등은 물론 성냥이나 촛불도 찾을 수 없었다. 고립감은 이제 물리적인 공포로 변해가고 있었다. 이대로 어둠 속에서 밤을 지새워야 하나. 잠시 망설이던 나는 문득 위층의 그녀를 떠올렸다. 그녀의 흐느낌. 어쩌면 그녀도 이 어둠 속에서
홀로 두려움에 떨고 있을지 모른다는 막연한 생각과 함께 나는 알 수 없는 충동에 이끌려 천천히 계단을 올랐다. 눅눅한 시멘트 계단은 유난히 차갑게 느껴졌다. 발소리를 죽이려 애썼지만 어둠 속에서의 움직임은 더욱 조심스러울 수밖에 없었다. 2층 복도는 나의 반지하 방보다 훨씬 더 어두웠다. 빗소리에 묻혀 모든 것이 침묵하는 듯했다. 조심스럽게 위층 현관문 앞에 섰다. 초인종을 누르려던 손이 허공에서 멈칫했다. 과연 이 시간에, 그것도 정전이라는 이유로 이웃의 문을 두드리는 것이 옳은 일일까? 나는 잠시 망설였다. 하지만 나의 망설임은 오래가지 못했다. 현관문이 완전히 닫혀 있지 않았던 것이다. 아주 미세하게 손가락 하나 정도 들어갈 틈이 벌어져 있었다. 그 틈새로 희미한 빛이 새어나왔다. 촛불이었다. 그리고 그 빛과 함께 어젯밤 내가 맡았던 젖어 있었지만 포근했던 라일락 향기가 스며나왔다. 그 향기는 곰팡내 가득한 내 반지하 방의 공기와는 전혀 다른 부드럽고 따뜻한 기운을 내뿜고 있었다. 나는 무언가에 홀린 듯 벌어진 문틈 사이로 시선을 던졌다. 그녀가 보였다. 어둠 속에서 촛불 하나를 들고 서 있는 그녀의 모습은 그림 같았다. 짙은 남색 실크 잠옷을 입고 있었는데 창문 틈으로 들이친 빗물 때문인지 어깨 부분이 축축하게 젖어 있었다. 머리카락도 살짝 물기를 머금은 채 흘러내려 촛불 빛에 반짝였다. 그녀의 얼굴은 촛불 그림자 아래 절반쯤 가려져 있었지만 어젯밤의 흐느낌 때문인지 눈가는 여전히 붉게 물들어 있었다. 그녀의 눈동자는 불안한 듯 흔들리고 있었고 그 속에는 어딘가 모르게 깊은 외로움이 깃들어 있었다. 그녀는 인기척을 느꼈는지 천천히 고개를 들었다. 나의 눈과 그녀의 눈이 어둠 속에서 마주쳤다. 그녀는 순간 화들짝 놀란 듯 작게 숨을 들이켰다. 나는 당황하여 얼버무렸다. 저 아래층인데요. 혹시 초나 성냥 있으실까 해서. 나의 목소리는 빗소리에 묻혀 희미하게 들렸다. 그녀는 촛불을 든 채 가만히 나를 응시했다. 그 시선 속에는 경계심보다는 오히려 예상치 못한 손님에 대한 작은 안도감 같은 것이 스쳐 지나가는 듯했다. 아, 네, 잠시만요. 그녀는 흐트러진 머리카락을 쓸어 올리며 희미하게 미소 지었다. 그녀의 미소는 촛불처럼 흔들렸지만 그 속에는 어딘가 모를 쓸쓸함이 배어 있었다. 그녀는 짧게 한숨을 쉬더니 천천히 문을 활짝 열었다. 라일락 향기가 더욱 강하게 나를 감쌌다. 그 향기는 단순히 섬유유연제 향이 아니었다. 젖은 몸에서 피어나는 채취와 섞여 묘하게 관능적이면서도 동시에 보호 본능을 자극하는 향이었다. 정전이 돼서 많이 놀라셨죠? 저도 갑자기 이렇게 되니까 혼자라서 좀 무서웠어요. 그녀의 목소리는 어젯밤의 흐느낌처럼 가라앉아 있었지만 촛불처럼 따뜻한 온기가 느껴졌다. 나는 어색하게 고개를 끄덕였다. 네. 혹시 저희 집에도 초가 없는 것 같아서요. 들어오세요. 밖에서 계속 서 계시지 말고요. 비바람도 심한데. 그녀는 한쪽으로 비켜서며 나를 안으로 초대했다. 나는 예상치 못한 그녀의 제안에 잠시 망설였다. 평소라면 결코 받아들이지 않았을 제안이었다. 하지만 어둠과 고립감, 그리고 그녀에게서 풍겨오는 라일락 향기가 나의 이성을 마비시키는 듯했다. 빗소리가 더욱 거세게 현관문을 때렸다. 거절할 이유를 찾지 못했다. 나는 천천히 그녀의 집 안으로 발을 들여놓았다. 그녀의 집은 촛불 하나만으로도 아늑하고 따뜻한 기운이 감돌았다. 고급스러운 나무 가구들이 어둠 속에서 희미하게 빛나고 벽에는 이름 모를 유화 한 점이 걸려 있었다. 내 반지하 방과는 극명하게 대비되는 공간이었다. 그녀는 거실 한가운데 놓인 작은 탁자에 촛불을 내려놓았다. 그 순간 탁자 위에 놓인 빈 와인잔 2개가 나의 시야에 들어왔다. 그녀는 혼자서 와인을 마시고 있었던 것일까? 그녀의 외로움이 더욱 선명하게 느껴졌다. 남편은 출장 가고 아이들은 주말에 시댁에 가서 저 혼자 있어요. 지금. 그녀는 애써 밝은 목소리를 내려 했지만 그 속에는 숨길 수 없는 외로움이 스며 있었다. 그녀의 말은 내 마음속 깊은 곳을 건드렸다. 나의 상실감과 고독이
그녀의 고독과 겹쳐지는 순간이었다. 그녀는 나를 향해 옅은 미소를 지었다. 촛불이 그녀의 젖은 얼굴에 길게 그림자를 드리웠다. 이런 날 혼자 있으면 더 그렇죠. 저도 그런데 나는 나의 상처를 직접적으로 언급하고 싶지 않아 애매하게 말을 돌렸다. 그녀는 나의 시선을 읽었는지 고개를 끄덕였다. 여기 앉으세요. 금방 초 찾아다 드릴게요. 그녀는 나를 소파로 안내했다. 나는 푹신한 소파에 앉았다. 소파에서도 그녀의 라일락 향기가 희미하게 풍겨나왔다. 그녀는 부엌 쪽으로 발걸음을 옮겼다. 촛불 하나에 의지한 채 움직이는 그녀의 뒷모습은 어딘가 위태로워 보였다. 빗소리와 천둥 소리는 여전히 창밖을 뒤흔들고 있었다. 문득 그녀가 내게 초를 찾으러 간다는 명목으로 자리를 비운 사이 나는 이곳에 왜 와 있는가 하는 의문이 들었다. 단순히 초를 빌리러 온 것 이상으로 나는 무엇을 기대하고 있었던 걸까? 잠시 후 그녀가 부엌에서 작은 양초 몇 개와 라이터를 들고 돌아왔다. 그녀의 표정은 아까보다 조금 더 침착해 보였다. 여기요. 이거면 잠시나마 괜찮을 거예요. 그녀는 양초와 라이터를 내게 건넸다. 나는 그것들을 받아들었다. 임무는 완수된 셈이었다. 이제는 돌아가야 할 때였다. 하지만 나의 발걸음은 떨어지지 않았다. 그녀 또한 내가 즉시 돌아가기를 바라는 눈치는 아니었다. 오히려 그녀의 눈빛 속에는 여전히 무언가 해소되지 않은 공허함이 맴돌고 있었다. 그런데 바깥 비가 너무 많이 와서 그녀가 조심스럽게 입을 열었다. 그녀의 시선은 창밖을 향했다. 빗줄기는 굵어질 대로 굵어져 창문을 때리는 소리가 기청을 찢을 듯했다. 천둥은 이제 바로 머리 위에서 치는 것처럼 가까워졌다. 잠깐만. 여기 있다가 비가 좀 잦아들면 가시는 게 어때요? 위험할 것 같은데 그녀의 말에 나는 고개를 끄덕였다. 그녀의 제안은 나의 불안감을 정확히 꿰뚫는 것이었다. 폭우 속을 뚫고 반지하 방으로 돌아가는 것도 그 어둡고 축축한 공간에 다시 홀로 갇히는 것도 끔찍하게 느껴졌다. 괜찮으시다면 잠시만 신세를 좀 져도 될까요? 나는 애써 아무렇지 않은 척 물었다. 그녀는 환하게 미소 지었다. 그 미소는 불안정했던 촛불처럼 흔들렸지만 그 순간 나의 마음에 따뜻한 온기를 불어넣었다. 그러며 당연하죠. 이런 날 누가 혼자 있고 싶겠어요. 비도 오고 남편도 없고 아이들도 없으니까. 그녀의 마지막 말은 단순한 설명이 아니었다. 그것은 마치 나에게 주어진 허락처럼 들렸다. 그녀의 외로움과 나의 고독이 이 폭우 속에서 서로를 찾은 듯했다. 어둠과 빗소리가 만들어낸 은밀한 공간 속에서 우리는 이제 단순한 위아래층 이웃이 아니었다. 거절할 수 없는 유대감이 우리를 묶고 있었다. 나는 양초와 라이터를 소파 옆 작은 탁자에 내려놓고 다시 편안하게 등받이에 기댔다. 빗소리는 여전히 격렬했지만 더 이상 나를 고립시키지 못했다. 오히려 그것은 우리 둘만의 비밀을 감싸주는 배경 음악처럼 들렸다. 그녀는 탁자 위에 놓였던 와인잔 하나를 다시 들더니 나를 향해 작은 미소를 지었다. 그녀는 와인잔 하나를 집어들었지만 곧 탁자 위 빈 병을 보더니 작게 한숨을 쉬었다. 아, 와인이 다 떨어졌네요. 남편이 출장 가기 전에 마신 게 마지막이었나 봐요. 나는 순간 내 안에 무언가가 툭 끊어지는 기분이었다. 그녀의 남편, 아이들, 잠시 잊고 있던 현실이 툭 튀어나왔지만 이내 빗소리와 라일락 향 속에 다시 희미해졌다. 혹시 다른 술은 없으신가요? 내가 조심스럽게 물었다. 그녀는 살짝 당황한 듯했지만 이내 고개를 갸우뚱하며 대답했다. 소주라면 조금 있을 텐데. 남편이랑 가끔 먹는다고 사다 놓은 게 냉장고에 있을 거예요. 소주. 고급스러운 와인잔과는 어울리지 않지만 이 눅눅하고 어두운 공간, 그리고 상실감에 젖은 우리 둘에게는 어쩌면 가장 솔직하고 적나라한 술일지도 몰랐다. 나는 내심 반가웠다. 와인보다는 소주가 내게 더 익숙했고 어쩌면 그녀에게도 그랬을지 모른다는 막연한 기대감이 들었다. 소주도 좋습니다. 이런 날은 소주가 더 어울릴 것 같네요. 내가 웃으며 말했다. 내 웃음은 어색했지만
그녀는 활짝 웃었다. 촛불보다도 따뜻한 미소였다. 잠시만요. 그녀는 부엌으로 향했고 이내 차가운 소주병 2개와 작은 유리잔 몇 개를 들고 돌아왔다. 그녀는 능숙하게 소주잔에 술을 따랐다. 얼음장 같은 소주병이 촛불 빛에 번들거렸다. 그녀는 잔 하나를 내게 건네며 말했다. 이런 날은 취해야죠. 잠시라도 잊을 수 있게. 나는 그녀의 말에 가슴이 철렁 내려앉는 기분이었다. 그녀도 잊고 싶은 무언가가 있었던 것일까? 그녀의 말은 내가 그동안 혼자 사겨왔던 모든 감정들을 건드리는 듯했다. 우리는 말없이 잔을 부딪혔다. 쨍하는 소리는 빗소리에 묻혔지만 그 울림은 내 심장 깊숙이 파고들었다. 차가운 소주가 목을 타고 넘어갔다. 알코올이 뱃속으로 퍼지면서 차가웠던 몸이 조금씩 데워지는 것을 느꼈다. 그 온기는 단순한 술기운이 아니라 어쩌면 타인의 온기일지도 모른다는 생각이 들었다. 2번째 잔, 3번째 잔. 술잔이 오가는 동안 우리는 조금씩 경계를 허물었다. 그녀는 남편의 잦은 출장과 아이들의 시댁 방문으로 인한 오랜 외로움을 털어놓았다. 가끔은 이 집이 저 혼자만 사는 것처럼 느껴져요. 넓긴 한데 혼자 있으면 더 허전하더라고요. 그녀의 목소리는 점점 더 가라앉았고 그 속에는 깊은 한숨이 섞여 있었다. 나는 그녀의 이야기에 깊이 공감했다. 그녀의 외로움은 마치 내 반지하방의 눅눅한 공기처럼 나를 감싸고 있던 고독과 너무나도 닮아 있었다. 나는 망설였다. 나의 상처를 그녀에게 보여주는 것이 옳은 일일까? 하지만 술기운과 그녀의 따뜻한 시선 속에서 나는 그만 참을 수 없었다. 사실 저도 얼마 전에 여자친구한테 배신당했어요. 나의 입에서 나온 말은 너무나도 쉽게 그리고 너무나도 솔직하게 터져나왔다. 나는 서연이 태준과 내 침대에서 뒹굴던 비참한 순간부터 내가 그날 이후 어떻게 세상과 단절된 채 반지하방에 갇혀 지냈는지까지 모든 것을 이야기했다. 나의 목소리는 점점 더 떨렸고 눈시울이 뜨거워지는 것을 느꼈다. 이야기를 하는 동안 그녀는 아무 말 없이 나의 눈을 응시했다. 그녀의 눈빛 속에는 연민과 슬픔이 가득했다. 내가 모든 이야기를 마쳤을 때 그녀는 말없이 내 잔에 소주를 가득 따랐다. 그리고 그녀 자신의 잔도 채웠다. 그래서 그렇게 힘들어하고 있었구나. 그녀의 목소리는 속삭이듯 낮았다. 혼자서 얼마나 힘들었을까? 나도 외로운 건 마찬가지지만 그런 배신감은 상상하기도 싫다. 그녀의 눈가가 촉촉해지는 것을 보았다. 촛불빛 아래 그녀의 눈물은 투명하게 반짝였다. 그녀는 잠시 말을 잇지 못하더니 이내 손으로 입을 가리고 작게 흐느꼈다. 그 흐느낌은 어젯밤 내가 벽 너머로 들었던 그 흐느낌과 너무나도 같았다. 그녀는 나의 아픔에 진심으로 공감해주고 있었다. 그녀의 눈물을 보자 내 안에 무언가가 터져나오는 것을 느꼈다. 나는 그동안 억눌러왔던 모든 슬픔과 분노가 뒤섞인 감정 속에서 나도 모르게 주먹을 꽉 쥐었다. 동시에 그녀를 향한 연민과 함께 이 여자를 이 고통에서 구해줘야 한다는 알 수 없는 충동이 밀려들었다. 괜찮으세요? 내가 조심스럽게 물었다. 그녀는 고개를 저었다. 아니요. 괜찮지 않아요. 당신 이야기가 너무 아파서. 그녀는 손등으로 눈물을 훔쳤다. 그녀의 몸에서 피어나는 라일락 향기가 더욱 진하게 나를 감쌌다. 그 향기는 이제 슬픔과 위로, 그리고 알 수 없는 관능적인 기운이 뒤섞인 듯했다. 몸도 젖어 있는데 옷이라도 갈아입으시는 게 좋을 것 같아요. 내가 겨우 입을 열었다. 그녀는 그제야 자신의 젖은 잠옷 어깨 부분을 내려다봤다. 아, 그러네요. 비에 젖어서 계속 이러고 있었네. 그녀는 민망한 듯 살짝 미소 지었다. 잠시만요. 금방 갈아입고 올게요. 그녀는 몸을 일으켜 안방으로 향했다. 안방 문은 닫히지 않고 살짝 열려 있었다. 그 틈새로 희미한 촛불 빛이 새어나왔다. 나는 그녀의 뒷모습을 응시했다. 짙은 남색 실크 잠옷은 그녀의 젖은 몸에 달라붙어 그녀의 곡선을 여실히 드러냈다. 그녀의 움직임 하나하나가 나의 시선을 사로잡았다. 안방문 너머로 희미하게 옷 갈아입는 소리가 들려왔다.
사락거리는 비단 소리, 그리고 몸에서 떨어지는 젖은 옷에 축 하는 소리. 그 모든 소리들이 나의 청각을 자극했다. 얇은 문 하나를 사이에 두고 우리는 물리적으로는 떨어져 있었지만 감각적으로는 너무나도 가까이 있는 기분이었다. 라일락 향기는 문틈을 넘어 거실까지 스며나왔고 그 향기는 이제 순수하게 느껴지지 않았다. 젖은 살결에서 피어나는 채취와 섞여 묘한 유혹의 기운을 내뿜었다. 나는 침을 꿀꺽 삼켰다. 내 심장은 불규칙하게 요동쳤고 손끝이 저절로 떨려왔다. 안 돼, 이건 아니야. 이성이 속삭였지만 그 목소리는 너무나도 희미했다. 어둠과 술기운, 그리고 그녀의 외로움과 나의 상실감이 뒤섞여 나를 지배하고 있었다. 잠시 후 그녀가 안방에서 걸어 나왔다. 그녀는 이번에는 옅은 회색면 소재의 편안한 잠옷으로 갈아입은 상태였다. 젖은 머리카락은 여전히 물기를 머금은 채 어깨로 흘러내렸다. 그녀는 작은 수건으로 머리카락을 톡톡 두드리며 말했다. 이제 좀 살 것 같네요. 하지만 그녀의 표정은 여전히 어딘가 쓸쓸해 보였다. 특히 젖은 머리카락은 그녀를 더욱 연약하게 만들었다. 그녀는 소파 옆으로 다가와 앉았다. 아직 머리가 다 안 마르신 것 같아요. 내가 말했다. 네. 드라이기가 고장나서 그녀는 다시 작게 한숨을 쉬었다. 제가 좀 닦아드릴까요? 나의 입에서 나온 말은 나의 의지와는 상관없이 터져나왔다. 그녀는 순간 놀란 듯 나를 바라봤다. 그녀의 눈동자는 촛불처럼 흔들렸다. 네. 아니. 괜찮아요. 그녀는 작게 거절했지만 그 거절에는 힘이 없었다. 오히려 그녀의 눈빛 속에는 어딘가 모를 기대감이 스쳐 지나가는 듯했다. 이런 날 젖은 머리로 있으면 감기 걸리기 쉬워요. 제가 수건 가져다 드릴게요. 나는 내 몸이 시키는 대로 자리에서 일어나 화장실로 향했다. 화장실에서 보송보송한 새 수건을 찾아 들고 돌아왔을 때 그녀는 말없이 나를 기다리고 있었다. 나는 그녀의 뒤로 다가갔다. 그녀의 어깨가 가까워지자 라일락 향기가 더욱 강하게 느껴졌다. 손에 든 수건으로 그녀의 젖은 머리카락을 조심스럽게 감쌌다. 나의 손끝이 그녀의 젖은 머리카락을 스치자 짜릿한 전율이 등골을 타고 흘렀다. 그녀의 머리카락은 차가웠지만 그 아래 느껴지는 그녀의 목덜미는 뜨거웠다. 나는 조심스럽게 그녀의 머리카락을 닦아주었다. 손끝이 그녀의 여린기 뒤를 스치고 목덜미를 스치자 그녀의 몸이 살짝 움찔하는 것을 느꼈다. 간지러워요? 내가 속삭이듯 물었다. 그녀는 작게 고개를 저었다. 아니요. 그냥. 기분이 이상해서 그녀의 목소리는 미세하게 떨렸다. 나는 그녀의 떨림을 감지했다. 그것은 추위 때문만은 아니었다. 알 수 없는 긴장감, 그리고 욕망이 뒤섞인 떨림이었다. 나의 손은 이제 단순히 그녀의 머리카락을 닦는 것을 넘어 그녀의 어깨를 조심스럽게 주무르기 시작했다. 그녀의 어깨는 부드러웠고 그 아래 느껴지는 체온은 뜨거웠다. 어깨가 많이 뭉치신 것 같아요. 힘들어 보여서 나는 다시 한번 나 자신을 합리화했다. 이건 그저 위로와 보살핌일 뿐이라고. 그녀는 아무 말 없이 나의 손길을 받아들였다. 그녀의 머리가 살짝 나의 가슴 쪽으로 기대어지는 것을 느꼈다. 젖은 머리카락이 나의 잠옷에 닿자 촉촉하고 따뜻한 온기가 전해졌다. 나는 그녀의 어깨를 주무르던 손을 천천히 그녀의 목덜미로 가져갔다. 그녀의 부드러운 살결이 나의 손끝에 닿자내 심장이 폭주하는 것을 느꼈다. 그녀는 고개를 살짝 뒤로 젖히며 나를 올려다봤다. 촛불빛 아래 그녀의 눈은 젖어 있었지만 그 속에는 두려움과 함께 묘한 기대감이 뒤섞여 있었다. 그녀의 뜨거운 숨결이 나의 턱끝을 스쳤다. 라일락 향기와 그녀의 채취가 뒤섞여 나의 폐 깊숙이 파고들었다. 우리의 얼굴은 너무나도 가까웠다. 숨결이 닿을 듯 말 듯한 거리. 이대로 가면 안 된다는 이성이 마지막으로 경고했지만 내 몸은 이미 그녀에게 이끌리고 있었다. 안 돼. 그녀가 속삭였다. 그녀의 목소리는 너무나도 작았고 그 속에는 미약한 거절보다 더 큰 허락이 담겨 있는 듯했다. 나는 그녀의 눈을 응시했다. 그녀의 눈 속에서 나는 나의 고독과 욕망,
그리고 그녀의 외로움을 동시에 보았다. 폭우 소리가 다시 한 번 거세게 창문을 때렸다. 세상의 모든 소리가 우리를 감싸고 우리 둘만의 밀실을 만드는 듯했다. 나는 더 이상 참을 수 없었다. 내 손은 그녀의 젖은 머리카락을 지나 그녀의 뺨을 감쌌다. 그녀의 살결은 뜨거웠고 심장이 격렬하게 뛰는 것을 느꼈다. 그리고 나는 천천히, 아주 천천히 그녀에게로 다가갔다. 우리의 입술이 닿을 듯 말 듯한 순간 그녀는 눈을 감았다. 그것은 명백한 허락이었다. 나의 숨결과 그녀의 숨결이 뒤섞이고 우리의 뜨거운 입술이 마침내 포개졌다. 그것은 단순한 키스가 아니었다. 고독과 슬픔, 배신감과 연민, 그리고 금지된 욕망이 뒤섞인 적고 뜨거운 위로였다. 그녀의 입술에서는 라일락 향기와 함께 달콤 삽쌀한 소주 향이 났다. 나의 손은 그녀의 어깨를 감쌌고 우리는 어둠 속에서 서로의 온기를 갈구하며 더욱 깊이 서로에게 파고들었다. 빗소리는 우리의 거친 숨소리와 뒤섞여 하나의 교향곡을 이루는 듯했다. 우리의 입술이 닿자 세상의 모든 소리가 아득해졌다. 라일락 향과 소주 향, 그리고 알 수 없는 욕망의 씁쓸함이 뒤섞인 그녀의 숨결이 나의 폐 깊숙이 스며들었다. 나는 조심스럽게 그녀의 뒷목을 감싸 안았고 그녀는 마치 오래된 퍼즐 조각처럼 나의 품에 완벽하게 안겨들었다. 젖은 머리카락이 나의 뺨을 스치며 촉촉한 감촉을 전했고 그 순간 밖에서 갱음과 함께 천둥이 번개와 함께 동시에 창문을 강타했다. 온 집안이 흔들리는 듯한 충격과 함께 다시 한번 정전이 찾아왔다. 촛불마저 바람에 흔들리다 이내 꺼져버렸고 우리는 완전한 어둠 속에 갇혔다. 그녀는 짧은 비명과 함께 몸을 움츠리며 더욱 깊이 나의 품으로 파고들었다. 그녀의 심장이 나의 가슴에 닿아 격렬하게 요동치는 것이 느껴졌다. 차가운 빗물이 창문을 뚫고 들어올 듯 기세를 올렸고 멀리서부터 들리던 빗소리는 이제 바로 귓가에서 울려 퍼지는 거대한 폭포 소리 같았다. 천둥 소리는 우리의 심장을 함께 움켜쥐고 쥐어짜는 듯했다. 공포에 질린 그녀의 몸이 사시나무 떨듯 미세하게 떨려왔다. 나는 그녀를 더욱 세게 안았다. 괜찮아요, 괜찮아요. 나의 목소리는 내는 웅얼거림에 불과했지만 그녀는 고개를 끄덕이며 나의 목덜미에 얼굴을 묻었다. 그녀의 젖은 머리카락이 나의 피부에 닿자 차가운 물기와 뜨거운 숨결이 동시에 느껴졌다. 나는 그녀의 어깨를 감싼 채 부드럽게 쓰다듬었다. 이성의 마지막 끈이 끊어지는 소리가 내 안에서 들렸다. 지금 이 순간 나는 그녀를 보호해야 한다는 원초적인 본능에 지배당했다. 그녀의 두려움은 나에게 그녀를 향한 거부할 수 없는 책임감과 함께 알 수 없는 욕망의 불꽃을 지폈다. 우리의 입술은 어둠 속에서 다시 포개졌다. 이번에는 망설임이 없었다. 그녀의 입술은 떨렸지만 그 떨림 속에는 갈망이 담겨 있었다. 나는 그녀의 젖은 머리카락을 쓸어 올리며 더욱 깊이 키스했다. 그녀의 손이 나의 허리를 감싸 안았고 그녀의 손끝이 나의 피부에 닿자 전율이 온몸을 타고 흘렀다. 그녀는 짧게 신음하며 나의 잠옷 안으로 손을 넣어 나의 뜨거운 살결을 더듬었다. 나의 몸은 그녀의 손길에 반응하며 격렬하게 타올랐다. 무서워요. 너무 무서워. 그녀는 키스하는 도중에도 빗소리와 천둥 소리의 공포를 느끼는 듯 나의 입술 사이로 작게 속삭였다. 그녀의 말은 내 안의 영웅 심리를 더욱 자극했다. 나는 이 폭풍우 속에서, 이 어둠 속에서 그녀를 지켜줄 유일한 존재였다. 그녀의 남편도, 아이들도 지금 이곳에 없었다. 오직 나만이 그녀의 두려움을 덜어주고 그녀의 외로움을 채워줄 수 있었다. 그 생각은 나의 모든 이성을 마비시키고 나의 욕망에 정당성을 부여했다. 나는 그녀의 목덜미에 키스하며 속삭였다. 내가 옆에 있잖아요. 아무것도 아니에요. 그녀는 고개를 끄덕이며 나를 더욱 세게 안았다. 그녀의 몸에서 피어나는 라일락 향기는 이제 단순한 향기가 아니었다. 비에 젖고 두려움에 떨며 그리고 욕망에 젖은 그녀의 채취와 뒤섞여 관능적이면서도 동시에 슬픔이 배어있는 묘한 향기로 변해 있었다. 그 향기는 나의 이성을 마비시키고 나의 심장을 더욱 격렬하게 뛰게 만들었다. 내 손은 그녀의 젖은 머리카락을 지나 그녀의 어깨를 감쌌고
얇은 잠옷 너머로 느껴지는 그녀의 뜨거운 살결에 닿았다. 그녀의 어깨는 미세하게 떨리고 있었지만 그 떨림은 더 이상 공포 때문만은 아닌 듯했다. 나의 손이 잠옷 안으로 들어가 그녀의 부드러운 등을 더듬자 그녀는 작게 신음했다. 그녀의 손도 나의 잠옷 안으로 파고들어 나의 허리를 감싸 안았다. 우리의 몸은 어둠 속에서 서로의 온기를 갈구하며 더욱 밀착했다. 소파 위에서의 키스는 더욱 깊어졌다. 그녀의 숨소리는 점점 더 거칠어졌고 나의 숨소리 또한 그녀와 함께 가빠졌다. 그녀는 나의 입술을 빨아들이며 나의 머리카락을 휘어잡았다. 그 손길은 부드러우면서도 동시에 강력한 유혹을 담고 있었다. 나는 그녀의 몸을 감싸 안고 소파에 더욱 깊이 파묻혔다. 그녀는 갑자기 키스를 멈추고 나의 눈을 응시했다. 어둠 속에서도 그녀의 눈빛은 흔들리고 있었다. 그 속에는 여전히 두려움과 망설임이 있었지만 그보다 더 큰 욕망과 갈망이 엿보였다. 정말 괜찮겠어요. 그녀는 속삭였다. 그녀의 목소리는 미세하게 떨렸고 그 속에는 이성이 마지막으로 경고하는 듯한 불안감이 섞여 있었다. 하지만 그녀의 손은 나의 뺨을 감싸 안으며 나의 얼굴을 더욱 가까이 끌어당겼다. 나는 그녀의 말에 대답하지 않았다. 그저 다시 그녀의 입술을 탐했다. 나의 입술이 그녀의 입술에 닿자 그녀는 짧게 신음하며 나의 품에 다시 안겼다. 그녀의 몸은 나의 몸을 감싸 안았고 우리의 옷깃은 어둠 속에서 부드럽게 스쳐 지나갔다. 나는 그녀를 안아들었다. 그녀는 깜짝 놀란 듯 작게 숨을 들이켰지만 이내 나의 품에 더욱 몸을 기댔다. 그녀의 몸은 생각보다 가벼웠고 그녀의 라일락 향기가 나의 코끝을 강하게 자극했다. 나는 그녀를 안은 채 어둠 속에서 천천히 걸음을 옮겼다. 어디로 가야 할지 명확한 목적지는 없었지만 나의 본능은 그녀를 데려갈 곳을 알고 있는 듯했다. 침대였다. 어둠 속에서도 희미하게 느껴지는 침대의 형상을 향해 걸어갔다. 빗소리는 여전히 창문을 때렸고 천둥 소리는 멀리서부터 다시 울려 퍼졌다. 나는 그녀를 침대에 조심스럽게 내려놓았다. 그녀는 부드럽게 침대 위로 몸을 뉘었다. 푹신한 침대 시트가 그녀의 몸을 감쌌고 나는 그녀의 옆에 조심스럽게 몸을 뉘었다. 우리 둘은 어둠 속에서 서로의 눈을 응시했다. 촛불이 없어 아무것도 보이지 않았지만 서로의 존재감은 더욱 강하게 느껴졌다. 그녀는 나의 손을 잡았다. 그녀의 손은 차가웠지만 나의 손을 감싸 안는 그녀의 손길은 뜨거웠다. 나 사실 너무 외로웠어요. 그녀는 속삭이듯 말했다. 그녀의 목소리에는 눈물이 배어있는 듯했다. 남편은 늘 바빴고 아이들도 언젠가부터 나를 멀리하는 것 같았어요. 이 넓은 집이 너무 외로웠어요. 매일 밤 혼자서 잠 못 이루는 밤이 많았어요. 그녀의 고백은 나의 가슴을 아프게 울렸다. 그녀의 외로움은 나의 외로움과 너무나도 닮아 있었다. 서연에게 배신당하고 반지하 방에 갇혀 지내던 나의 비참함과 그녀의 고독이 어둠 속에서 완벽하게 공명했다. 나는 그녀의 외로움을 채워줄 수 있는 유일한 존재가 되고 싶었다. 이젠 혼자 아니에요. 나는 그녀의 손을 잡은 채 속삭였다. 그녀는 나의 말에 짧게 흐느꼈다. 그 흐느낌은 단순한 슬픔이 아니었다. 외로움과 고독, 그리고 오랫동안 억눌러왔던 모든 감정들이 한꺼번에 터져나오는 듯한 흐느낌이었다. 그녀는 나의 품으로 다시 파고들었고 나의 목덜미에 얼굴을 묻었다. 그녀의 뜨거운 눈물이 나의 피부를 적셨다. 나는 그녀의 젖은 눈물을 닦아주었다. 그녀의 몸은 나의 손길에 반응하며 미세하게 떨렸다. 나는 그녀의 머리카락을 쓸어올리며 그녀의 이마에 키스했다. 그녀는 나의 품에 안겨 더욱 깊이 흐느꼈다. 빗소리는 우리의 흐느낌을 감싸 안았고 천둥 소리는 우리의 욕망을 더욱 격렬하게 울부짖는 듯했다. 내 손은 그녀의 잠옷끈을 조심스럽게 풀었다. 그녀는 몸을 움찔했지만 거부하지 않았다. 얇은 실크 잠옷이 어둠 속에서 부드럽게 흘러내렸고 그녀의 따뜻한 살결이 나의 손끝에 닿았다. 그녀의 피부는 비단처럼 부드러웠고 그 속에서 피어나는 라일락 향기는 나의 이성을 완전히 마비시켰다.
그녀는 나의 품에 안겨 흐느끼는 와중에도 나의 잠옷을 벗겨냈다. 우리의 옷은 침대 위에서 어둠 속에 흩뿌려졌고 우리는 이제 맨살로 서로의 온기를 느꼈다. 그녀의 몸은 차가운 빗물에 젖어 있었지만 그녀의 살결은 뜨거웠다. 나는 그녀의 차가운 몸을 나의 품으로 끌어당겼다. 나는 당신을 구원하고 싶어. 나의 입에서 나온 말은 진심이었다. 그녀의 외로움과 나의 상실감이 어둠 속에서 만나 서로를 구원하고자 하는 강렬한 욕망으로 변해 있었다. 그녀는 고개를 들어 나의 눈을 응시했다. 어둠 속에서도 그녀의 눈빛은 흔들리고 있었다. 그 속에는 두려움과 함께 알 수 없는 희망이 엿보였다. 우리의 몸은 어둠 속에서 엉켰다. 그녀는 나의 이름을 불렀다. 그 목소리는 흐느낌과 함께 뒤섞여 나의 귓가를 자극했다. 나의 손은 그녀의 허리를 감쌌고 그녀의 몸은 나의 몸을 감싸 안았다. 빗소리는 점점 더 거세졌고 천둥 소리는 마치 우리의 격렬한 움직임을 축복이라도 하는 듯 하늘을 뒤흔들었다. 나는 그녀에게서 라일락 향기와 함께 젖은 채취를 느꼈다. 그녀의 몸은 나의 몸에 착 달라붙었고 우리의 살결은 땀과 눈물로 범벅이 되었다. 그녀는 나의 어깨를 움켜쥐고 짧게 신음했다. 그 신음은 고통과 쾌락, 그리고 알 수 없는 해방감이 뒤섞인 소리였다. 나는 그녀의 귀에 속삭였다. 괜찮아. 이제 괜찮을 거야. 내가 옆에 있을게. 그녀는 나의 말에 더욱 격렬하게 몸을 떨며 나의 품으로 파고들었다. 그녀의 눈에서는 눈물이 끊임없이 흘러내렸지만 그 눈물은 더 이상 슬픔만의 눈물이 아니었다. 그것은 오랫동안 억눌러왔던 외로움의 해방, 그리고 금지된 욕망의 분출이 뒤섞인 눈물이었다. 빗소리는 우리의 뜨거운 몸짓을 감싸 안았고 천둥 소리는 우리의 격렬한 숨소리와 함께 울려 퍼졌다. 어둠 속에서 그녀의 얼굴은 보이지 않았지만 나는 그녀의 모든 감정을 느낄 수 있었다. 그녀의 눈물은 나의 뺨을 타고 흘러내렸고 그녀의 몸은 나의 몸을 감싸 안았다. 우리는 어둠 속에서 서로의 온기를 갈구하며 더욱 깊이 서로에게 파고들었다. 그녀의 몸은 뜨거웠다. 나의 몸도 그녀의 열기에 반응하며 뜨겁게 달아올랐다. 빗소리는 창문을 때렸고 천둥 소리는 멀리서부터 다시 울려 퍼졌다. 그 모든 소리들이 우리의 밀실을 감쌌고 우리는 어둠 속에서 서로의 존재를 확인하며 깊은 밤을 보냈다. 그녀의 흐느낌은 점차 잦아들었고 그 자리를 거친 숨소리와 신음이 대신했다. 라일락 향기는 침대 위에서 더욱 진하게 퍼져나갔고 그 향기는 나에게 그녀의 존재를 더욱 강하게 각인시켰다. 나는 그녀의 이마에 키스하며 속삭였다. 이제 괜찮아. 괜찮을 거야. 그녀는 나의 품에 안겨 깊은 한숨을 내쉬었다. 그 한숨은 오랫동안 억눌러왔던 모든 감정들이 한꺼번에 터져나오는 듯한 한숨이었다. 빗소리는 점차 잦아들었지만 우리의 몸은 여전히 뜨거웠다. 어둠 속에서 우리는 서로의 존재를 확인하며 밤을 지새웠다. 그녀의 눈물과 나의 땀이 뒤섞여 침대 시트를 적셨고 그 모든 것은 우리의 금지된 밤을 증명하는 증거가 되었다. 나는 나의 전 여자친구 서연의 배신과 친구 태준의 비웃음을 떠올렸다. 그들의 잔인함이 나의 마음을 찢어 놓았지만 지금 이 순간 그녀의 품에 안겨있는 나는 복수심과 함께 알 수 없는 해방감을 느꼈다. 서연이 나를 배신한 것처럼 나 또한 그녀의 남편을 배신하고 그녀를 차지했다는 생각은 나의 내면에 묘한 쾌감을 안겨주었다. 이것이 바로 눈에는 눈, 이에는 이라는 비뚤어진 정의감일지도 모른다는 생각이 들었다. 그녀는 나의 어깨에 얼굴을 묻은 채 잠들어 있었다. 그녀의 숨소리는 평온했지만 그녀의 얼굴에는 여전히 눈물 자국이 남아 있었다. 나는 그녀의 눈물을 닦아주었다. 그녀의 몸은 나의 몸을 감싸 안고 있었고 우리의 몸은 마치 하나의 조각처럼 완벽하게 밀착되어 있었다. 나는 그녀의 머리카락을 쓸어 올리며 그녀의 이마에 키스했다. 그녀는 나의 키스에 미세하게 반응했지만 잠에서 깨어나지는 않았다. 나는 그녀를 더욱 세게 안았다. 이 순간 나는 그녀의 구원자이자 그녀의 비밀을 공유하는 유일한 동반자였다. 밖에서는 빗소리가 점차 잦아들고 있었다. 폭풍우가 지나간 뒤의 고요함처럼 우리의 내면에도 알 수 없는 평화가 찾아오는 듯했다.
어둠은 여전히 우리를 감싸고 있었지만 그 어둠은 더 이상 두려움의 대상이 아니었다. 오히려 그것은 우리의 비밀스러운 관계를 더욱 견고하게 감싸주는 보호막처럼 느껴졌다. 나는 그녀의 옆에서 잠들었다. 나의 꿈속에서 나는 더 이상 반지하 방의 어둡고 고독한 남자 아니었다. 나는 그녀의 외로움을 구원하고 나의 상실감을 치유하는 새로운 존재가 되어 있었다. 빗소리는 자장가처럼 나의 귓가에 속삭였다. 이것은 끝이 아니라 새로운 시작이라는 것을. 금지된 욕망이 폭우 속에서 터져나왔지만 그 욕망은 오히려 우리에게 새로운 생명을 불어넣는 듯했다. 모든 죄책감이 빗물에 씻겨 내려간 듯한 착각 속에서 나는 깊은 잠에 빠져들었다. 밤새도록 빗소리는 계속되었고 새벽녘이 되어서야 점차 잦아들었다. 침묵이 흐르는 듯한 고요함 속에서 나는 그녀의 품에 안겨 잠들어 있었다. 우리의 몸은 여전히 뜨거웠고 서로의 온기는 어둠 속에서 더욱 강하게 느껴졌다. 라일락 향기는 침대 시트에 스며들어 우리의 밤을 증명하는 유일한 흔적이 되었다. 나의 마음 속에서는 이제 더 이상 서연에 대한 분노나 태준에 대한 증오가 느껴지지 않았다. 그 자리는 그녀를 향한 연민과 보호 본능, 그리고 알 수 없는 소유욕으로 채워져 있었다. 나는 그녀를 구원했고 그녀 또한 나를 구원했다는 알 수 없는 확신이 들었다. 이 비정상적인 관계 속에서 우리는 우리만의 방식으로 서로를 위로하고 치유했다. 폭풍우가 모든 것을 씻어내고 새로운 아침을 맞이하는 것처럼 우리의 관계 또한 모든 것을 넘어 새로운 시작을 맞이하는 듯했다. 밤새 퍼붓던 비는 새벽이 되면서 거짓말처럼 그쳤다. 창문을 두드리던 격렬한 빗소리 대신 물방울이 나뭇잎에서 떨어지는 툭 하는 소리와 멀리서 들려오는 희미한 새소리가 침묵을 깼다. 희뿌연 여명 속에서 방 안은 여전히 어둠에 잠겨 있었지만 창문 틈으로 스며들어오는 아침의 옅은 빗줄기는 어제의 폭풍우가 지나갔음을 알리고 있었다. 나는 그녀의 품에 안긴 채 눈을 떴다. 그녀는 여전히 깊은 잠에 빠져 있었다. 어둠 속에서도 느껴지는 그녀의 숨결은 평온했고 그녀의 얼굴에는 어젯밤의 격렬한 감정의 흔적 대신 옅은 미소가 어린 듯했다. 라일락 향기는 침대 시트에 깊이 배어 있었고 그녀의 젖었던 머리카락은 밤새 나의 품에서 말라 보드라운 감촉을 전했다. 나의 팔은 그녀의 허리를 감싸고 있었고 우리의 맨살은 밤새도록 서로의 온기를 나누며 하나가 되어 있었다. 나는 조용히 그녀의 이마에 입을 맞췄다. 그녀는 움찔했지만 깨어나지는 않았다. 나는 그녀의 머리카락을 쓸어 올리며 창밖을 내다봤다. 거친 폭풍우가 모든 것을 휩쓸고 간 뒤의 고요함. 세상은 어딘가 깨끗해진 듯했고 나의 마음속 또한 어젯밤 그녀와의 교감으로 씻겨 내려간 듯한 기분이었다. 더 이상 서연의 배신감이나 태준의 냉소적인 표정이 나를 괴롭히지 않았다. 그 자리는 그녀를 향한 알 수 없는 충만함으로 채워져 있었다. 나는 조심스럽게 그녀의 품에서 벗어나려 했다. 잠에서 깬 그녀가 놀랄까봐 혹은 이 현실을 마주하는 것이 두려워서였을지도 모른다. 하지만 나의 움직임을 느꼈는지 그녀는 잠결에 나의 손을 잡으며 몸을 더욱 밀착시켰다. 나는 그녀의 손을 잡은 채 가만히 그녀를 응시했다. 어둠 속에서도 느껴지는 그녀의 존재감은 너무나도 강렬했다. 잘 잤어요. 그녀의 목소리가 귓가에 속삭이듯 들려왔다. 잠에 취한 듯 몽롱하면서도 어딘가 모르게 나른한 유혹이 담겨 있었다. 나는 화들짝 놀라 그녀를 내려다봤다. 그녀의 눈은 이미 떠 있었다. 옅은 아침빛이 그녀의 눈동자에 반사되어 희미하게 빛나고 있었다. 네, 잘 잤어요. 나의 목소리는 생각보다 훨씬 더 어색하게 나왔다. 그녀는 나의 어색함에 피식 웃었다. 그 웃음은 어딘가 모르게 수줍으면서도 동시에 노련한 여인의 미소를 담고 있었다. 그녀는 나의 뺨을 어루만지더니 나의 입술에 짧게 입을 맞췄다. 여전히 그녀의 입술에서는 라일락 향과 소주 향이 뒤섞인 듯한 묘한 향기가 났다. 벌써 아침이네요. 그녀는 나의 품에서 살짝 벗어나며 몸을 일으켰다. 야른 이불이 그녀의 몸을 타고 흘러내리자 어둠 속에서도 느껴지는 그녀의 낯은 이 나의 시선을 사로잡았다. 그녀는 부드럽게 기지개를 켰다.
그녀의 움직임 하나하나가 관능적이면서도 동시에 자연스러웠다. 나는 그녀의 모습을 넋을 잃고 바라봤다. 어젯밤의 폭풍우와 격렬한 감정들이 지나간 자리에 그녀는 마치 아무 일도 없었다는 듯 평온한 아침을 맞이하고 있었다. 그녀의 태연함은 나에게 묘한 안도감과 함께 이 모든 것이 꿈이 아니었음을 상기시켰다. 배고프지 않아요? 내가 아침 식사 준비할까요? 그녀가 나를 향해 돌아보며 말했다. 그녀의 목소리는 어젯밤의 흐느낌이나 떨림은 온데간데 없이 사라지고 일상적인 아침 인사를 건네는 부드러운 목소리였다. 나는 고개를 끄덕였다. 네. 배고프네요. 나의 대답은 생각보다 훨씬 더 솔직하게 나왔다. 어젯밤의 격정적인 순간들 속에서도 나의 몸은 여전히 기본적인 욕구를 느끼고 있었다. 그녀는 부드럽게 침대에서 내려와 어둠 속에서 흐트러진 잠옷을 주워 입었다. 얇은 면 소재의 잠옷이 그녀의 몸을 감싸자 어젯밤의 관능적인 모습은 다시 단아하고 평범한 유부녀의 모습으로 돌아온 듯했다. 하지만 나는 알고 있었다. 그 잠옷 아래 숨겨진 그녀의 몸과 어젯밤 우리의 비밀스러운 밤을. 그녀는 부엌으로 향하며 조용히 말했다. 어제 마신 술도 깰 겸 해장국이라도 끓여줄까요? 아니면 간단하게 토스트라도. 나는 그녀의 뒤를 따라 침대에서 내려왔다. 차가운 마룻바닥이 나의 발끝에 닿자 어젯밤의 뜨거운 감각들이 다시 떠올랐다. 나는 그녀의 뒤에서 걸으며 대답했다. 아무거나 괜찮습니다. 해주시는 건 다 맛있을 것 같아요. 나의 말에 그녀는 살짝 웃으며 부엌으로 들어섰다. 어둠 속에서도 능숙하게 냉장고 문을 열고 식료품을 꺼내는 그녀의 모습은 마치 오랜 시간 함께 살았던 부부처럼 편안하고 자연스러웠다. 나는 그녀의 뒤에서 그녀를 껴안고 싶다는 충동을 느꼈지만 이성의 끈이 아슬아슬하게 나를 붙잡았다. 어렴풋한 아침 햇살이 창문을 통해 부엌 안으로 스며들어왔다. 정전은 아직 풀리지 않은 듯했지만 아침 빛 덕분에 실내는 어젯밤처럼 아무기지는 않았다. 그녀는 촛불 몇 개를 더 찾아와 부엌 식탁 위에 놓았다. 희미한 촛불빛과 아침 햇살이 뒤섞여 묘한 분위기를 자아냈다. 그런데 어제 정전은 아직 안 풀린 거죠? 내가 물었다. 네, 아직 전기 안 들어와요. 젠장, 남편 없으면 이런 날은 늘 고생이라니까. 그녀는 투덜거리면서도 능숙하게 냄비에 물을 붓고 가스레인지에 불을 붙였다. 작은 불꽃이 푸슈 소리를 내며 피어오르자 어둠 속에서 온기가 퍼져나가는 듯했다. 그녀는 냉장고에서 달걀과 간단한 채소들을 꺼내 해장국을 끓이기 시작했다. 나는 그녀의 옆에 서서 그녀의 움직임을 말없이 지켜봤다. 라일락 향과 함께 고소한 참기름 냄새, 그리고 매콤한 고춧가루 냄새가 뒤섞여 부엌을 가득 채웠다. 그 냄새는 단순히 음식 냄새가 아니었다. 그것은 가정의 온기, 그리고 어딘가 모르게 금지된 욕망의 향기처럼 느껴졌다. 어제. 미안해요. 그녀가 갑자기 나를 돌아보며 말했다. 그녀의 얼굴은 촛불과 아침 햇살 아래 살짝 붉게 물들어 있었다. 뭐가요? 나는 어색하게 되물었다. 그냥 제가 너무 외로워서 당신을 이용한 것 같아서. 그녀는 시선을 피하며 말했다. 그녀의 목소리는 어젯밤의 강렬한 감정의 흔적을 담고 있었지만 동시에 새로운 불안감도 엿보였다. 나는 그녀의 손을 잡았다. 아니에요. 저도 당신에게 위로받고 싶었어요. 아니, 어쩌면 당신이 나를 구원해줬는지도 몰라요. 나의 말에 그녀는 나를 올려다봤다. 그녀의 눈동자는 여전히 흔들리고 있었지만 그 속에는 작은 안도감과 함께 알 수 없는 미소가 스쳐 지나갔다. 우리는 서로에게 필요했던 것뿐이에요. 이 비바람 속에서 서로를 발견한 것뿐이고요. 나는 그녀의 손을 잡은 채 속삭였다. 그녀는 나의 손을 더욱 세게 잡았다. 그리고 그녀는 나의 귓가에 조용히 속삭였다. 이건 우리 둘만의 비밀이에요. 아무한테도 말하면 안 돼요. 그녀의 속삭임은 어젯밤의 천둥 소리보다 훨씬 더 강력하게 나의 심장을 울렸다. 비밀. 그 단어는 우리의 관계에 새로운 의미를 부여했다. 그것은 죄책감을 씻어내는 동시에 우리 둘만을 위한 은밀하고 견고한 성역을 만들어주는 주문 같았다.
나는 고개를 끄덕였다. 네, 이건 우리 둘만의 비밀입니다. 나의 대답에 그녀는 환하게 미소 지었다. 그 미소는 어젯밤의 불안한 촛불처럼 흔들렸지만 그 속에는 새로운 시작을 알리는 듯한 밝은 빛이 담겨 있었다. 그녀의 눈빛은 이제 더 이상 외로움에 잠겨 있지 않았다. 그 대신 어딘가 모르게 도발적이면서도 동시에 깊은 만족감이 엿보였다. 잠시 후 식탁 위에 뜨거운 해장국과 노릇하게 구운 토스트가 차려졌다. 작은 촛불이 식탁 위에서 흔들리고 있었지만 그 빛은 우리 둘만의 아늑한 공간을 더욱 따뜻하게 감쌌다. 그녀는 내게 숟가락을 건네며 말했다. 어서 먹어요. 어제 술도 많이 마셨을 텐데. 나는 해장국 한 숟가락을 떠서 입에 넣었다. 뜨겁고 얼큰한 국물이 속을 따뜻하게 데워주었다. 그 맛은 단순한 해장국이 아니었다. 그것은 그녀의 손길, 그녀의 배려, 그리고 우리의 금지된 밤이 만들어낸 특별한 맛이었다. 우리는 말없이 식사를 했다. 빗소리는 완전히 그쳤고 창밖에서는 아침 햇살이 점차 강렬하게 쏟아져 들어왔다. 그 햇살은 우리의 비밀스러운 식사를 비추는 듯했지만 역설적으로 그 빛은 우리의 관계를 더욱 은밀하게 감싸주는 보호막처럼 느껴졌다. 세상은 다시 평범한 하루를 시작했지만 우리 둘은 이제 결코 평범하지 않은 관계 속에 놓여 있었다. 식사를 마친 후 그녀는 말없이 찻잔 2개를 꺼내 차를 끓였다. 따뜻한 허브차 향이 부엌을 가득 채웠다. 그녀는 차 한 잔을 내게 건네며 말했다. 이제 좀 편안해졌어요. 나는 고개를 끄덕였다. 네. 어젯밤 덕분에 나의 말은 진심이었다. 그녀와의 밤은 나에게 단순히 육체적인 쾌락을 넘어 정신적인 치유와 해방감을 안겨주었다. 서연에 대한 배신감과 고독에 갇혀있던 나의 영혼은 어젯밤 그녀와의 교감으로 비로소 자유를 찾은 듯했다. 그녀는 나의 시선을 피하며 조용히 말했다. 어제 당신 이야기 들으니까 내가 꼭 당신 아픔을 덜어줘야 할 것 같았어요. 그녀의 목소리에는 어딘가 모르게 모성애적인 감정이 섞여 있었다. 그녀는 나에게 단순히 유혹적인 여인이 아니라 나를 보듬어주고 위로해주는 존재였다. 그리고 당신도 나한테 구원이었어요. 그녀는 나의 손을 잡으며 속삭였다. 그녀의 손은 따뜻했고 그 온기는 나의 마음속 깊이 파고들었다. 우리는 한참 동안 말없이 서로의 손을 잡은 채 앉아 있었다. 밖에서는 빗방울이 완전히 걷히고 밝은 햇살이 창문을 통해 쏟아져 들어왔다. 정전은 여전히 풀리지 않았지만 햇살 덕분에 집안은 환하게 밝아졌다. 이제 곧 세상은 다시 분주하게 움직일 터였다. 그녀의 남편이 출장에서 돌아오고 아이들이 시댁에서 돌아오면 우리는 다시 평범한 위아래층 이웃으로 돌아가야 했다. 나는 당신이 여기서 나간 다음에도 당신을 기억할 거예요. 그녀가 조용히 말했다. 나는 그녀의 말에 가슴이 철렁 내려앉는 기분이었다. 그녀 또한 이 관계의 일시성을 인지하고 있었다. 하지만 그 일시성 속에서도 그녀는 우리만의 비밀과 교감을 영원히 간직하겠다는 의지를 보였다. 저도요. 당신을 절대 잊지 못할 거예요. 나는 그녀의 손을 더욱 세게 잡았다. 그녀는 나의 눈을 응시했다. 그녀의 눈빛 속에는 슬픔과 아쉬움, 그리고 묘한 결의가 뒤섞여 있었다. 그녀는 탁자 위에 놓인 빈 소주병을 바라보더니 피식 웃었다. 이제 남편 돌아오기 전까지는 술 마시지 말아야겠네요. 그녀의 말에 나는 어색하게 웃었다. 그녀는 능숙하게 어젯밤의 흔적들을 치우기 시작했다. 빈 소주병과 와인잔을 정리하고 침대 시트를 갈고 그녀의 움직임 하나하나에서 그녀가 이 모든 상황에 익숙하다는 듯한 느낌을 받았다. 아니, 어쩌면 그녀는 나보다 훨씬 더 이 금지된 관계의 역학을 잘 알고 있는 듯했다. 그녀의 노련함은 나에게 새로운 매력으로 다가왔다. 나는 그녀의 집을 나섰다. 현관문을 나서는 순간 그녀는 나의 손을 잡으며 다시 한번 속삭였다. 잊지 마요. 우리 둘만의 비밀. 나는 고개를 끄덕였다. 네, 당신만의 비밀. 현관문이 닫히자 나는 다시 반지하 방으로 향하는 계단을 내려갔다. 계단을 내려가는 동안 나는 그녀의 라일락 향기가 나의 몸에 깊이 배어 있음을 느꼈다.
내 반지하 방의 곰팡내 대신 그녀의 향기가 나의 몸을 감싸고 있었다. 나의 반지하 방은 여전히 어둡고 눅눅했지만 이제 더 이상 고독하지 않았다. 얇은 벽 하나를 사이에 두고 2층의 그녀와 나는 이제 은밀한 공모 관계에 놓여 있었다. 그녀의 외로움과 나의 상실감은 비록 비정상적인 방식으로 해소되었지만 그 속에서 우리는 각자의 방식으로 새로운 평화와 구원을 찾았다. 나의 휴대전화는 여전히 꺼져 있었지만 나는 이제 더 이상 세상과의 단절을 두려워하지 않았다. 어쩌면 이 단절이야말로 우리 둘만의 비밀스러운 관계를 더욱 견고하게 지켜주는 방패일지도 모른다는 생각이 들었다. 며칠 후 정전은 풀렸고 세상은 다시 평범하게 돌아갔다. 나는 다시 직장으로 나갔고 그녀의 남편과 아이들도 집으로 돌아왔다. 우리는 다시 위아래층 이웃으로 만났다. 그녀는 엘리베이터에서 나를 마주칠 때면 옅은 미소를 지었고 그 미소 속에는 우리 둘만이 아는 은밀한 비밀이 담겨 있었다. 라일락 향기는 여전히 그녀의 몸에서 풍겨나왔고 그 향기는 나에게 어젯밤의 기억을 선명하게 상기시켰다. 나는 그녀와의 관계를 통해 복수심이라는 이름으로 시작된 나의 욕망이 결국은 나 자신과 그녀의 상처를 치유하는 기묘한 해방구가 되었음을 깨달았다. 세상의 도덕적 잣대는 우리에게 죄책감을 안겨줄지 모르지만 우리 둘은 우리만의 방식으로 서로를 구원했다. 폭우는 모든 것을 씻어내고 우리에게 새로운 시작을 허락했다. 이제 나의 반지하 방은 더 이상 감옥이 아니었다. 그것은 그녀와의 비밀을 간직한 은밀한 성역이었다. 그리고 나는 그 성역에서 그녀의 향기를 기억하며 우리 둘만의 새로운 평화를 누렸다.